আপনার নাম কি? মোহাম্মদ জয়নাল আবদিন। আপনার জেলা? গাজীপুর। সিলেটে কতদিন যাবত আছেন? আমি প্রায় 9 বছর ধরে। 9 বছর যাবত। কি কাজ করেন? এই রিক্সা চালাই। আচ্ছা, সিলেটের মানুষ কতটুকু ভালো আপনি মনে করেন? আমি মনে করি যে ঢাকা ডিস্ট্রিক্টের তো সিলেটের লোক অনেক ভালো। ঢাকার চেয়ে সিলেটের মানুষ ভালো, আপনি এটা ভালো বলতেছেন? হ্যাঁ। কিছু মানুষ আছে যারা সিলেটের সম্পূর্ণ মানুষ খারাপ মন্তব্য করে, আপনি কি বলবেন? আরে, খারাপ মন্তব্য করে, ওইটা আপনার গিয়া কিছু কিছু ক্ষেত্রে মনে করেন যে খারাপ আছে। আচ্ছা, আচ্ছা, এটা এগুলা খারাপ ভালো মিলে এই দুনিয়া, বুঝেন নাই? সব জায়গায় ভালো মন্দ আছে, কিন্তু তারপরে এই জায়গায় একটা মারামারি লেগে দেন, দেখেন সিলেটের মানুষ সব ঝাঁপাইয়া পড়বো যে কিতা হইছে না, হ্যাঁ, এটা মীমাংসা করে দিবে 1 ঘন্টায়। আবার মনে করেন যে এন চোর বাটপার সিটারি আর দেখতারা না, মাইরা ফালাইবো বাইরিয়া। আমি যা দেখছি আর কি এই 9 বছরের ভিতরে বাটপারি সিটারি পাই এগুলো আমি দেখিনি। চাচি, আপনার নাম কি? আমার নাম হইছে মাসুদা বেগম। জি, আপনার জেলা? আমার জিলা ওই থানা হইছে মনে করেন টঙ্গিবাড়ি, আর জিলা হইছে মনে করেন মুন্সিগঞ্জ। কি কাজ করেন চাচি আপনি? আমি কোনো কাজ করতারি না, আমি এটা ব্যবসা 30 বছর ধরে করি। 30 বছর যাবত সিলেটেই আছেন? সিলেট 30 বছর ধরে থাকি সিলেট, ওই মাইয়া পোলা বিয়া দিছি, বিয়া করাইছি। সিলেটের মানুষ মনে করেন ভালোই, খারাপ না। আর সিলেটের মানুষ খারাপ হইলে বাইরের ডিস্ট্রিক্টের মানুষ থাকে কিলা? আমি তো 30 বছর ধরে, আমার মেয়েগো আমি সিলেটি বেটার কাছে বিয়া দিছি। আমার বাচ্চা কাচ্চা লই আমি এতে 30 বছর ধরে সিলেট থাকি, আমি এতে 30 বছর ধরে কাপড়ের ব্যবসা করি। আচ্ছা, আপনার নাম কি? আমার নাম সালেহা। আপনার জেলা কোথায়? আমরা ময়মনসিংহ। সিলেট কতদিন যাবত আছেন? সিলেট ভাই আমরা বহুদিন ধরে, 70 বছর ধরিয়া। 70 বছর যাবত সিলেটে আছেন? 70, সিলেটেই ভাই, আমরা সিলেটেই। আচ্ছা, কি কাজ করেন চাচি? আমি কিনু কাজ করতা পারি না, আমারে মাইনষে মায়া মহব্বত করে খাওয়ায় ভাই, বুড়া মানুষ তো, হি আমারে খাওয়ায়। সাহায্য করে? হি, হি, হি ভাই, আমারে মাইনষে মায়া করে ভাই। তাহলে আপনি সিলেটে ভালোই আছেন? হি, হি ভাই, এইবার ভালা আছি ভাই, মাইনষে মায়া মহব্বত করে, কেরে মিছা তাও তুমি ধরে, একজন তো কালো এক করে এক বাড়ি ভাত দিছে, তরকারি দিছে, দুইটা কলা কিনে দিছে, কলা জায়গা দিয়ে তৈরি ভাত খাইছি। আর অনেক নলা বাদ দিছে যে বাটি মাহায় তৈরি রাখছি ভাই, ডাইল দিছে, একটু মুখো দিতারি না। আচ্ছা, ময়মনসিংহ থেকে এখানে আসলেন কেন সিলেটে? এখানে সিলেট আমরার একটা ফুল করে বই নাই আসিন, মানে হেরা গেছে কোয়াশগাঁও বুঝে। ভালো ওনার? হি, হি, আমার ভালা। আচ্ছা, সিলেটের মানুষ কি আপনাকে এমনি, আপনি সিলেটের মানুষকে সাহায্য সুবিধা পান সিলেটের মানুষের কাছ থেকে? ভালো নাকি সিলেটের মানুষ? হি, সিলেটের মানুষ আমরারে মায়া মহব্বত করে, মিছা কথা, হি, মায়া মহব্বত করে, সাংঘাতিক মায়া করে। আর বুড়া মানুষ ভাই, এই যে ভাইয়া, দেও, অ্যাক্সিডেন্ট যে করছি, হাত ভাঙছে না, এই যে এখানে হাত ভাঙা, এই যে ভাই, এই যে সিলাই দেখো ভাই, ভাই, দেখছি, দেখছি। এই যে সিলাই দেখো ভাই, এই যে পুরো, পুরো রয়েছে, আমারে মাইনষে, মাইনষে দেয়। সাহায্য করে। হুম, সাহায্য। ভালো। আপনার নামটা কি? মোহাম্মদ খাইরুল ইসলাম। আপনার জেলা? জেলা বিবাড়িয়া। বিবাড়িয়া। সিলেটে কতদিন যাবত আছেন? সিলেট আজকে 19 বছর। কি কাজ করেন? বিস্কুট ব্যবসা। আচ্ছা, সিলেটের মানুষ সম্পর্কে আপনার কি ধারণা? কতটুকু ভালো? সিলেটি মানুষ বেশ, সবসময় সিলেটি মানুষ ভালো আছে, সব দেশের থেকে ভালো আছে সিলেটি মানুষ। আচ্ছা, সিলেটের মানুষকে নিয়ে কিছু মানুষ কুরুচিপূর্ণ কথাবার্তা বলে, খারাপ বলে, এটাকে আপনি কি বলবেন? যে বলে ভাই, সম্পূর্ণ মানুষ কি খারাপ? জি না, হাতের পাঁচটা আঙ্গুল সমান নি? না। মানুষ বাদ বালা সব জায়গায় আছে, কিন্তু সব দেশের চেয়ে শান্তিপূর্ণ দেশ হলো সিলেট। সিলেট, সিলেট জেলা। ভাই, আপনার নাম? আমার নাম মোহাম্মদ নাজির হোসেন সরকার। ঠিকানা? ঠিকানা ব্রাহ্মণবাড়িয়া কসবা থানা। আচ্ছা, এই যে আমাদের সিলেটে আপনি আছেন, আপনি কর্মজীবন কি করেন সিলেটে? কর্মজীবনে আমি আসলে আগে ছিলাম কর্মচারী হিসাবে কাজ করতাম, বর্তমানে আমি একজন বিজনেসম্যান, সিলেটে বিজনেস করি। আচ্ছা, সিলেটে আপনি তো সিলেটে দীর্ঘদিন যাবত আপনি ব্যবসা করতেছেন, সিলেটের মানুষ সম্বন্ধে আপনি কীরকম ধারণা? আসলে আমি অনেক শহরে গেছি, যেমন চট্টগ্রাম, ঢাকা বা বিভিন্ন জায়গাতে আমি অনেক চলাফেরা করছি এই ব্যবসা, বিজনেসে আইসা। কিন্তু আসলে সিলেটে যে একটা শান্তি বা ব্যবসা করে যে একটা শান্তি পাওয়া যায় বা যেরকম একটা আদর্শ বা ন্যায় নীতি পাওয়া যায়, যা আসলে আমি অন্য কোনো ইয়েতে পাই নাই। তো আসলে আমি ব্রাহ্মণবাড়িয়ার ছেলে হিসেবে আমি এতটুকু বলতে পারি যে আসলে সিলেট ব্যবসা করা বা এখানে থাকা একটা নিরাপদ জায়গা আর কি। আচ্ছা, কিছু কিছু মানুষ যারা, অনেক মানুষ আছে যারা সিলেটকে নিয়ে কুরুচিপূর্ণ কথাবার্তা বলে, এদের সম্পর্কে আপনি কি বলবেন? না, অদ্য যে আমি ফেসবুকে যে একটা ভাইরাল হয়েছে, কুমিল্লার একটা ছেলে যে সমস্ত আলাপ আলোচনা করছে, আসলে আমরা সবাই বাংলাদেশের, আমরা চাই না যে এরকম আলাপ আলোচনা বা কুসংস্কার কথা বলা আসলে যে একেবারেই ঠিক না। আপনার নামটা বলবেন? মোহাম্মদ আব্দুল হামিদ। আপনার জেলা? কুমিল্লা। কুমিল্লা। আপনি সিলেটে কতদিন যাবত আছেন? 14 বছর। কি কাজ করেন সিলেটে? এই ব্যবসা বাণিজ্য করি। আচ্ছা, সিলেটের মানুষ সম্পর্কে আপনার ধারণা কি? অবশ্যই ভালো, এত বছর ধরে আসি, অবশ্যই ওরা ভালো। আচ্ছা, সিলেটকে নিয়ে যারা খারাপ মন্তব্য করে তাদেরকে কি বলবেন? ওরা আসলে যারা এই মন্তব্যগুলো করে আসলে ঠিক না, মানে আমার মন থেকে বলতেছি এটা ঠিক না। কেউকে না জেনে না বুঝে খারাপ বলা এটা উচিত না। ভাই, আপনার নামটা বলবেন? আমার নাম শহীদুল আলম শহীদ। সিলেটে আপনি কি কর্মজীবনে কি করেন? আমার সিলেটের দীর্ঘ জীবনে ব্যবসা করতেছি, 11 বছর যাবত। আচ্ছা, আপনার বাড়ি কোথায়? আমার দেশের বাড়ি কুমিল্লা, মুরাদনগর থানা, হায়দরাবাদ। আচ্ছা, সিলেটের মানুষ সম্পর্কে আপনার ধারণা কি, যে সিলেটের মানুষ কতটুকু ভালো নাকি খারাপ, আপনি একটু বলবেন। আপনি দীর্ঘদিন যাবত তো সিলেটে আছেন। সিলেটের মানুষ খুবই আন্তরিকতার সহিত আমাদের সাথে ব্যবহার করে। আমাদের চোখে তারা কোনো দিন ওই খারাপ দেখি নাই বা ভবিষ্যতেও এই ধরনের কোনো কিছু পাইও নাই। আশা করি সিলেটের মানুষের মতন মানুষই হইতে পারে না। আচ্ছা, আপনি ওই যে সিলেটে অনেকে আছে যারা বাইরে থেকে সিলেট নিয়ে কুরুচিপূর্ণ কথাবার্তা বলে, অনেক মানুষ আছে, এদের সম্পর্কে কি বলবেন? আমি এদের সম্পর্কে বলবো, ওরা মনে হয় কোনো দিন সিলেটে আসেই নাই। আর যদি কেউ কোনো খারাপ উদ্যোগ করে থাকে, তাহলে তাদের দৃষ্টান্তমূলক শাস্তি হওয়া উচিত। এদের কথা কতটুকু যুক্তিসঙ্গত? ওরা যে সিলেট নিয়ে বিভিন্ন কুরুচিপূর্ণ, সিলেটের মানুষ সম্পর্কে, যারা প্রবাসে আছে সবার সম্পর্কে ওনারা কুরুচিপূর্ণ কথাবার্তা বলতেছে বিভিন্ন মানুষ। আমি তো একটা কথাই বললাম, তারা মনে হয় কোনো দিন সিলেটেই আসে নাই। সিলেট যে মনে হয় যে একটা খুব সুন্দর শহর এবং কোনো উশৃঙ্খলবাজি নাই, এর চেয়ে সুন্দর শহর আর হইতেই পারে না। আপনার নামটা বলবেন। আসসালামু আলাইকুম, আমার নাম সাব্বির হোসেন। আমি সিলেটে আছি প্রায় 2016 সাল থেকে। আমি একটা প্রাইভেট কোম্পানিতে জব করি। আর সিলেটে আমার প্রত্যেক থানায় বা মানে সিলেটের প্রত্যেকটা জেলা, বৃহত্তর সিলেটের প্রত্যেকটা জেলায় আমার যাওয়া হয়। যে আপনার কোন ডিস্ট্রিক্ট? আমার হোম ডিস্ট্রিক্ট ব্রাহ্মণবাড়িয়া, কসবা থানা। আমি আসলে এখানে অনেক দিন যাবৎ আছি, সিলেটের মানুষের সাথে আছি। আমি বাংলাদেশের কয়েক জায়গায় আমি ছিলাম বা চাকরি করছি। ওই সুবাদে আমি মনে করি যে আমার ব্যক্তিগত মন থেকে আমি বলতেছি যে প্রত্যেকটি জেলারই মানুষ খারাপ ভালো আছে। এই নয় যে আমি একটা জেলা সম্পর্কে খারাপ মন্তব্য করবো। আসলে একটা জেলা সম্পর্কে খারাপ মন্তব্য করতে গেলে তার পুরা মানে সবাই এটা খারাপ দৃষ্টিতে দেখবে। আমি মনে করি যে এসব বলা উচিত নয়। আমরা মনে করি যে আমাদের একটা দেশ, আমরা এই বাংলাদেশের মাঝে সবার সাথে মিশে চলতে হইব, কারণ মানুষ সামাজিক জীব, সবাই একসাথে সবার সাথে মিশে চলতে হইব। তাই এই নয় যে আমি একটা মানুষের সম্পর্কে খারাপ কিছু বলবো বা খারাপ মন্তব্য করবো। একটা এলাকায় চোর থাকতে পারে, কিন্তু এই নয় যে ওই এলাকার মানুষ সবাই চোর। আচ্ছা, আপনি তো দীর্ঘদিন যাবত সিলেটে বসবাস করছেন, সিলেটের মানুষ সম্বন্ধে কতটুকু আপনার ধারণা হলো, কতটুকু ভালো, এইটা আপনি একটু বলুন। যে আমি সিলেটের মানুষ সম্পর্কে যতটুকু বলতে পারি, তারা মানে কি যে বলে, অতিথিপরায়ণ যেটাকে বলা হয়, এবং তারা অনেক হেল্পফুল, এবং কি যে কয় আচার ব্যবহারও ভালো। তো কি যে কয় সিলেটের ভাষা একটা আঞ্চলিকতা থাকবেই স্বাভাবিক, কিন্তু আঞ্চলিকতা ভাষা বলতে গেলে এটা স্বাভাবিক, অনেকে বুঝে না যে একটা মানুষ আঞ্চলিকতা ভাষা বুঝে না। তো এই নয় যে তার ভাষাটা আমার কাছে খারাপ লাগছে, এটা বুঝতে হবে। তো আমি বলি সিলেটের মানুষ অনেক ভালো, অতিথিপরায়ণ। ধন্যবাদ, ধন্যবাদ। ওকে ভাই, ধন্যবাদ। আপনার নাম কি চাচা? আমার নাম হাসানাত। জেলা? থানা হাজীগঞ্জ, জেলা চাঁদপুর। চাঁদপুর ডিস্ট্রিক্ট। কতদিন যাবত সিলেটে আছেন? এই 15 বছর। 15 বছর যাবত। কি কাজ করেন চাচা? আমি এটা হ্যাঙ্গার বেচি। হ্যাঙ্গার বেচি। সিলেটের মানুষ কতটুকু ভালো আপনি মনে করেন? না, ভালো, আমার লগে কোনো খারাপ ব্যবহার করে না। খারাপ ব্যবহার করে না। না। কিছু মানুষ আছে যারা সিলেটকে বলে খারাপ, সিলেটের মানুষ খারাপ, এদেরকে কি বলবেন? না, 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 আমার লগে কোনোদিন খারাপ ব্যবহার করে না। খারাপ ব্যবহার করে না। মিছা কথা লাভ আছে না আমরা। চাচা, আপনার নাম কি? আমার নাম শফিক মিয়া। আপনার জেলা? চাঁদপুর। কতদিন যাবত সিলেটে আছেন আপনি? 43 বছর। 43 বছর যাবত, মাশাআল্লাহ। কি কাজ করেন চাচা? সিএনজি চালাই। আচ্ছা, আপনি তো প্রায় 43 বছর যাবত সিলেটে আছেন, দীর্ঘদিন যাবত। জি, জি। সিলেটের মানুষ সম্পর্কে আপনার, এই যে আপনি দীর্ঘদিন যাবত আছেন, সিলেটের মানুষ সম্পর্কে আপনার কতটুকু ধারণা, কতটুকু ভালো অথবা খারাপ? সিলেটের মানুষ খুব ভালো। আর কিছু মানুষ আছে যারা, দুই একজন মানুষ যারা সিলেট সম্পর্কে খারাপ কথা বলে, সম্পূর্ণ মানুষ খারাপ, এভাবে কি হয় যে কোনো এলাকার যে সম্পূর্ণ মানুষ খারাপ হবে? না, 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 সব জায়গায় কম বেশ আছে, কিন্তু সিলেটে একবার কম। সিলেটের লোক ভালো। ভাই, আপনার নাম কি? আমার নাম আরিফ। আপনার জেলা? জেলা কুমিল্লা। সিলেটে কতদিন যাবত আছেন? সিলেট 7 বছর। কি কাজ করেন? ব্যবসা করি। আচ্ছা, সিলেটের মানুষ কতটুকু ভালো, আপনি কি মনে করেন সিলেটের মানুষ সম্পর্কে? মোটামুটি খারাপ না, সবাই ভালো। সবাই ভালো। আপনি এখনো পর্যন্ত কোনো খারাপ আচরণ এভাবে পেয়েছেন নাকি সিলেটের মানুষ? সব জায়গায় তো আর একরকম না, কিছু জায়গায় আছে ভালো, কিছু জায়গায় আবার খারাপও আছে। কিছু মানুষ আছে যারা সিলেটকে নিয়ে কুরুচিপূর্ণ কথাবার্তা বলে, এদের সম্পর্কে আপনি কি বলবেন? খারাপ কথাবার্তা বলে। খারাপ, খারাপ বলতে কিরকম? এই যে বলে সিলেটের মানুষ খারাপ, সিলেটের মানুষ এইটা সেটা, বিভিন্ন খারাপ কথাবার্তা বলে। আমিও, আমার কাছে ওইরকম লাগে না, সবাই তো আর একরকম না। একরকম না। হাতের পাঁচ আঙুল তো এক সমান। হাতের পাঁচ আঙুল এক সমান না। খারাপ ভালো থাকবে, খারাপ ভালো নিয়ে তো দুনিয়া। টোটালি যে খারাপ এরকম কোনো কিছু না, টোটালি এরকম খারাপ কিছু দেখি না, আমার চোখে পড়ে না। আচ্ছা, আপনার নামটা বলবেন? আমার নাম যাদব চন্দ্র রায়। আচ্ছা, আপনার জেলা? জেলা নীলফামারী সদর। আচ্ছা চাচা, কতদিন যাবত সিলেটে আছেন আপনি? আমি প্রায় 30-35 বছর। আচ্ছা, কি কাজ করেন চাচা? আমাদের তো সংসার নাই রে বাবু, গ্রামে কাজ তো খুব একটা দাম পাওয়া যায় না। রিক্সা চালিয়ে যাই হোক, দুই ছেলে দুই মেয়ে আমার, আর ছেলে একটা। মেয়েও মেট্রিক পাস করে বিয়া দিলাইছি। আচ্ছা। ছেলেও বিএ পাস করাইছি। আচ্ছা, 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 আপনি সিলেটে তো দীর্ঘদিন যাবত আছেন। হয়। সিলেটের মানুষ কতটুকু ভালো আপনি মনে করেন? না, না, ভালা আছে। স্থানীয় যারা সিলেটি, তারা ভালা আছে। আচ্ছা, অনেকেই বলে সিলেটের সব মানুষ খারাপ। না, না, যারা বাইরে থেকে আসে, তারা বাসা ভাড়া বা খানি দানি এ পোষায় না, তখন তারা বেড়াচারা করে। বেড়াচারা করে। এই ভাড়া নিয়ে কাবঝাব লাগে, কিন্তু স্থানীয় যারা, স্থানীয় যারা আছে ওরা ভালো। এরা কিন্তু দরকার হইলে যদি জাগাও না চেনে, নতুন লোকও যদি হয়, তারপরেও জাগা যা কয়া দিব যে এখানে 30 টাকা ভাড়া, আমি তোরে 50 টাকা দিচ্ছি, 10 টাকা হইলেও দিব, 5 টাকা হইলেও দিব। ধন্যবাদ। এটা করে। আপনি ভালো আছেন তো? মোটামুটি ভালো আছেন? হ্যাঁ, বর্তমান তো আমি ভালো আছি।